សួស្តីលោកអ្នកនាងមនអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានចាស់ថ្ងៃនេះនាងខ្ញុំខិរតនាសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃអង្គារ1កើតខែចេត្រឆ្នាំវកអត្តសកពុទ្ធសករាជ2550រហូតសឹកត្រូវនៅថ្ងៃទី28ខែមីនាគ្រិស្តសករាជ2017ចាស់លោកអ្នកនាងនិងមនអ្នកស្ដាប់ជាទីមេត្រីក្នុងកັບផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់ ភាពបញ្ចប់នៃបទសម្ភាររវាងលោកហងចក្រាបារមីនិងលោកអុកណារ៉េតស្ដេចពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាតាមដោយនេតិសិភើខ្មែររៀបរៀងដោយលោកសានសវិតបន្ទាប់មកមាននេតិតន្ត្រីប្រចាំថ្ងៃបន្ទាប់មកទៀតនេតិសង្គមវិទ្យារៀបរៀងដោយលោកខេងខេមរៈតមកមាននេតិព្រះពុទ្ធសាសនារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីនេះពីនោះរៀបរៀងដោយលោកសានសវិត ចាស់ជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់បទសម្ភាររវាងលោកហងចក្រាបារមីនិងលោកអុកណារ៉េតនៅប្រទេសបារាំងស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែននិងបព្វពួកដែលមានយួននៅពីក្រោយចាស់សូមអញ្ជើញស្ដាប់បន្តទៅ ធ្វើអីទៅដោយមនុស្សពី4នាក់ទៅ10នាក់ផ្សេងនាក់នេះគេថាធ្វើអីឲ្យតែខុសគេថាគេចោតចឹងតែត្រង់ក៏ត្រង់អានេះសាកសពលោកអឺអានេះបិបោបញ្ញាហ្នឹងគាត់ធ្វើឲ្យស្ទះសារាចរបងរហូតដល់2ទៅ3ម៉ោងហ្នឹងក៏បងសុបាយចិត្តទេបងសុំជឿមិនប្រសាទបាទ អានេះបាទបាទចឹងថាបើសិនយើងនិយាយធ្វើអីតែខុស ở sông sạp kia rừng sông ấy nơi đó dương khó hậu tại kia vĩnh kiểm bài cho ba tỷ ở nông tu sọc bọc kia ở đây cửa nẹ thông như nẹ thông bọc kia đầy xương tên nhầm bọc bọc kia xong rồi bật tầm ếch bật tấu khi là na hiên mùa thà sạp bài chất đẹp tầm như thế rộp mô rộp xe nẹ cho nó ưu thà châu mô ôi mà nếch lắc cho mô tớ mẹn đặc nhóm thế xong để chích tam cái nghĩa chất nghĩa khác của mùa màu đây giết sửng rai vô à ngọt tên à xong thư ở ai với tên nghĩa tìm màu tôi bởi nhạc tên này tên nó còn tờ rùi ở ở lúc khi mà tha chắc ta hiên tha đấy mình hiên tha này nè đây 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 thì tầm mà chất chất chân mà đấy tha được mẹ tha đây à ngọt nó về chết tha à ngọt tên à xong thư ở dương nghĩa bị tên nghĩa chẳng ngọt à chẳng dương mớ bông bật cạch cho lỡ แล้วก็ถือไอ้สิ่งนั้นแล้วไงบ้านท่านจังแล้วเรื่องอะไรสุดท้ายสับไอ้ลูกเดาสับอ่านสับไอ้นั้นจังเตาบ่อลูกนี่เตาขังโครมเตาขังลื้อยังอดดังเตะนั่งจิตตามพ่อบอกว่าก็ที่ล้อบานล้อที่มันล้อมันล้อเราแต่ใจก็ท่านเนี่ยก็คิดใจก็นุ่งดิ่งมันจะเงี้ยจะง้างมันนี่ก็เสียวโบ้แต่ได้เอาเสียวโบ้ต้องเชื่อใจมันมีจังที่จะพบนะที่เอาเงี้ยนักการจิตตุยะตุอะไรไอ้ตุไอ้รีสัมนะก็ที่จัง เราจะยุ่นในประกาศเทนัสแสกส่วนนั้นก็จะที่จะเช่นโมกิเชมยุ่นออกนี่มาลอยครูสระดาวน์นะดาวน์ขมายยืนที่อันนั้นได้เชื่อมโยงจังนะอันนั้นก็จะอันนั้นก็จะเช่นจังไม่ดูจังสู้ปีใจทิศยืนเนี่ยสะพานสะไปนักยมเมดได้เชื่อคลิกจะตั้งได้จังสู้ไม่ทิศจังสู้ท่าเป็นข้างกระดาษยืนข้างกระดาษสังกูจีดหรือที่ยึดสายเทอเอ้ยกระดอยเนี่ยดูท่าตัวแต่สมจับ แม้แต่สลากรงสลาอีนานอฮะดอกควัดเปิดควัดเพื่อมีสมฉบับให้เสียสลาจอลางปีใบเมาในตะเกียบตัวรอดยืมทุนตรอนยังไม่กระได้แต่ในตะเกียบตัวรอดยืมมันเจงแบบในปัตตะเพียบไอ้สังอ้อตอนนั้นคือเราสมรู้ยมตรองตอนนั้นได้หายจีมุ้ยติปีกยมไปจับแต่สมดังเต้คือเราก็มอวิเวงเต้ปีโปรยมจังสัวสมรู้อย่างไรสมผล ก็สมได้ไอ้ระบอบเบาหนึ่งในยีแต่ได้แต่ได้ในยีให้ถามเมียนแต่อันนึกไปเลยกบ้างมาเมียนเอาไปนึกไปเลยกบ้างยีเจอตรองเต้ท่ากองทัพเวียดนามนั่งในเลือดตึกในกัมพูชานั่งเชียงดอกเมินเนี่ยอันนั้นเขียนสู้แต่ได้แต่เชียงดอกเมินเนี่ยก็ท่ากองที่อายองเวียดนามก็ที่อายองยุนเจ้าอันตรายเชียด ยิงทั่วหายทาทั้งไงที่มาไปใบตัวละฉน้ำปอมบริการสมมุ่ยเนี่ยนะเจ้าอาตมาคาไปจะนับประเทศเติมบุญจะนับประเทศนะถ้ามันอ้อยเมียน
công tốt bởi tế ná nơi lơ tức đây Campuchia chỉ đạch hạt. Ai lấy miên công tốt dùn chiếm đọc mơ nè. Ta ơn đã chết quát cất giang mạch trong tình năng. Ta xôn chơi bông, nếp dạ, khơi mơ. Ở con dân mưu rất sống khăn mê tên, sống khăn, sống khăn cho là mê tên, dễ dụ chứ vứt, rồi bỏ ở đây, ta tiết kiệt riêng phòng. Hôn xén có thêm là gì, dân vì gì ta, dù mất bà khi em lâu cớ, hôm nay kì, ở đây dây ở trong tới tọp dũng, nên tọp mơ nẹ, nó còn dễ chiếm trăm đọc nằm đó nông. Ở dây mơ ta ở đây, ở đây chẳng ở đây khỏi, còn dây mơ ở đây, ở đây chẳng hơi dư đăng hơ, ta đọc mơ nẹ, nó chỉ sẽ ấy, nên con thì hi dân thế nào. Chỉ ổ phí xí thông thông, nơi tư tra, ở đây thì hiên khmer, rưu sơ, tờ lý khmer, rưu ấy thông khoáng, kia nẹ thông thông đọc mồm nẹ. Ở chỗ ấy, ấy ổn ra chít mới tầm ảnh đăng, xung ta ổn ra chít biết đăng, và ta khmer dưỡng ổn ra nàng ngươp. Ổn nàng ngươp, ổn ra một thư, mấy cái thứ, ổn ra ta cầm chít chết, thấy đầy khả năng bà thích bảo vệ. ประเทศบ่าวยิงเงาะเนี่ยมันประเทศบ่าวยิงแต่แล้วแต่ก็ตามประเทศบ่าวยิงแต่แท้ประเทศขมายยิงเอาโยธาคนแสนปราบนังก็ไม่เป็นเพลมีเต้เมื่อแต่จำบอสนาวบอสนาวอดมีถือไอ้มือจังนั้นเออแต่ถ้าจังเต้ก็ใช่ไอ้จังประกาศเอากี่ถือเจ็ดที่เรียกกรรมอันนั้นโคตรงอพอมเราตีเต้ไม่ดูแมนจังตีอันนั้นสัตว์จะเจียนแหลกต้องออกนี่ขมายสอบสไนดูเออกบาลรู้ทั้งว่าอัดไปก็ให้เต้ก็ยังมือสอบสไนดูจัง บ้องถ้าบ้องถ้ามีกองทัพยุ่นในเลือดตะไบกัมพูชาจึงดับเหมือนให้อันตรายเจียดการเดชจงอัตลิกฮะนั่นสิ่งเงี้ยต่างอ่อนเนี้ยผมใบจะนับประเทศนั่งท่าอัดอ้อยมีนกองทัพบอร์ติฮ่าเชียนเตียนนั่นเลือดตะไบกัมพูชาได้ขาดอันนี้มันจะคล้ายกันดังได้ขาดแต่หลายนั่งเหมือนมีนหลายนั่งเหมือนมีนกองทัพยุ่นในเลือดตะไบกัมพูชาตาแบบนั่ง อันตรายเกิดกว่าตกออกการหรือกว่าปังการออกการนั้นเอาหุ่นแสนรู้เนื้อสับไงหรืออย่างไม่มาส่งจนเมื่อไหร่บ่าอันนั้นเอาแต่ยิงมือเท้ากลายเป็นบอสนาบกลายสับใบที่เนี่ยเฮ้ยทางกระนั้นปะคนจะไปใช้นั่งในรูปรูเวชเนี่ยแต่ถ้าเกิดจะประกาศอุปกรณ์กับประกุมบอลโยนานั้นสับยุนเอาที่จังได้เวทเป็นยาเมื่อจับ ตึงอย่างเป็นที่ผมพอดอันตรายที่ถ้ารู้จังที่กับลูกจะตัดเจ้าไอ้เอ็กซ์ติตี้อัดออยมินได้ตัวอันตรายที่ในลูกตัดไปอะไรขึ้นมาทีแต่แต่อันนั้นเอาที่มันอัดมินใหญ่ที่คุณแสนมันใหญ่เลยแล้วมันจะเจริญเรื่องเรื่องไปตั้งที่ใหญ่ตามตรงคือไม่เอาเงินเท่าไม่บอกเงินเลยครูมาได้กี่ตัวก็บอกที่ไอ้ส้มตะเกียบเท่าตัวก็องตัวยูมินดอกมันเนี้ยเด็กน้องตัดไปทำไมอันนั้นที่ดอกน้ำมันใหญ่ใหญ่แล้วแต่แล้วมันจะใหญ่ยัง แต่อันตรายที่ดังที่อันตรายที่ได้เจอเมื่อนั้นคือการยิงเด็กมีนะดับใบปีศาจอัดอ่อยมีนไอ้เจ้าเอาเชิงเดียวเอาเชิงเดียวแม่นแต่เชิงเดียวใจเดียวเชิงเดียวยิงมือลงจากกลางนั่นแหละมีเชิงเดียวแต่ได้เนี่ยเขาเอาที่แต่มันนึกนั่งนี่คือเปล่านั่งอันนี้สบายเสียนุบอกได้บอกโอนจะออกนี้ก็ดังให้ลูกตาได้จ้ะอายุปุ่ยเรื่องก็ตั้งที่ปุ่ยกว่าต้องเจ็บมากเกี่ยวกับมาแต่วิเศษยุ่นมันเอาความนั่งมีน บาสมาปีใบลีนเนี่ยเจ้าแล้วจุดมาไปชนะมาในประมาณลีนยึดเต้าอันนี้สมัยเอวชาเลยถ้าอะไรนึงมีปีใบลีนเลยเราจะมวยเอจเป็นมาเต้าได้อันนึงยึดเต้าไว้ยึดใหม่ในเจ็ดใหม่แต่ได้หยุดเราจะอะไรนึงบอกว่าตั้งที่นั่งเดิมมาเคยปลายน้ำแต่หยุดในประมาณเนี่ยยึดมาโบกเลยหยุดจากกระเกิดเนี่ยนาขมายออกนี้เจ็ดคือเลยโบกเกิดเต้าคือเนี่ยแต่ขมายเรียนเราดับบุญเรียนดับปรามเรียนนี่ออกนี้ดิ วิอัดน้อยต่อไปวิสัตยูนั่นเองในสมัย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 สมั
nông bị chụp xem ai bị phục lốt bị pro ai dương chết đói thằng ấy bỏ chân nào để mình không sự cắt hết ba lời dương phải làm nhà tới hơi dương nơi tại bỏ chân nào đó đá rồi mua vàng mấy dương đừng
chăm mơ tổng ọc nha bà xôn bông bà đám phá nha bà xôn chơi nhưng đó tìm cho bói bà chơi ở tuần lục chắc là bà mấy chỉ bị xe chiếm xôn tiêu nhiêu là bọn bốn mai chỉ bị xe nợ bọc phốc nâng nợ xôn cao sốc đấy nhưng thật là chỉ chiếm của mẹ ở miệng tự phùm bỏ dưỡng chiếm miệng tự phùm rồi bọc đồng ta dưỡng con trao dưỡng tỏ diệt trong dưỡng nơi sốc ná từ chiếm bà tiết mi chiếm bà tiết Campuchia nhưng ở nơi tại Campuchia Campuchia chẳng bà ta xôn ở bọc ôn chiếm nhẹ là lực lực khích là huynh cấp chọc cấp tàu ta bỏ cho nó nơi ta bỏ hỏi chứ ta bỏ hỏi cực đi chọc bỏ hỏi cái nạng phạm nào đấy để ta dùng một châu chất cái nạng phạm đi chiếm xàm tập lại cho nó mới dùng cái bỏ hỏi đi chọc bỏ hỏi nó nà tiết đó tôi sẽ cho dùng cái lãnh tế chỉ biết cái bỏ hỏi đi tế bỏ thà dùng bỏ hỏi đứng bỏ vì mình hỏi cho nè thì dùng tàu thừa mất tàu riết trong luôn ở hơi tiền là tàu lấy một bỏ cho nó đi bật xa không thực khác đứng để sau bày buồn tràm khai tiết và đòi bà đòi bỏ bỏ rút chơi mấy cái đếp ที่บ้านตับลำไส้บอกโยจีสนางฤทธิ์แล้วก็ได้กลุ่มสนางฤทธิ์ทวนตาบ่สั้นยีบอกแต่ชิ้นเนี้ยรู้เหมือนชิ้นเนี้ยตายีแต่ฝืนไม่จะมีมาจิ้วบ้านมือตายืมคนตาโตตีไปจับตั้งปีบ้านตับไว้เราที่เราเรียกถ้าไปจับตั้งปีบ้านตับไว้แล้วปีบ้านตับไว้ก็มันบานสมรัยใจซาแม่ดักนอนยืมเบาปวดร้อนมาเราตาเลยยืมตัวจะบอกต่อที่เดียวไหมกีตาร์เอากีข้อมาลองกันเลยแกส่วนตาใช้กับตีพิมพ์เดียวในกระงงแล้วก็กัดต่อบทใต้สมองแล้วก็ลุกบัดกับตีในกระงงแต่ภาษาสมนี้อยู่ดังทั่วไม่แต่เรามาจูบายุมีมันบอกฉันเอาอีกคืออาการแต่บอกชอบมันก็เป็นตัวช่วยเองสมกีตาร์ก็จะนั่งเหมือนเดิมหรือภาษาอาชีพบ้านเธอจะโรบิทีมือเงี้ยต่อว่าจะออกเดียแล้วบอกสกมาเป็นมันสกมาต่อว่าแล้วจนตาจนเชื่อถ้าอันตรายจิตที่มันจะบอกชาวยิงประมาณได้ยินได้แต่นั้นเราคือทำไมยิงนั้นมาตู้ยิงมันท่าหลงงงดีท่าหลงงงเริ่มท่าหลงงงกับบ้านท่าปัญญากับบ้านมีแต่ทำไมเอาจากบ้านตู้ซื้ออีสัตว์สงัดชีวิตอย่างแต่แล้วมือสกมาออกยังไงนี่จะเป็นไปใครหายกับมือเต้ามีท่าเอายิงมองอ่อนเลยแต่จะสู้ตามสักคนไอ้เนี่ยมันโจจัดเลยเออเจจัดแต่แทนที่จะขึ้นมาขนาดปากจีจงตีกาต้องออกสมอคุณลูกอุกนเรศเดินสะพายกำปองแต่ชดเชิงในปฏิกรรมปุจิอดมีตะเพียงมีได้ดิบัดพรมจีต้องบ่มมุกแต่มีกุศลไอ้ที่จุ้ยกระดาษสัมจีธาอันตรายจีตินเลิศตาลักมาเยี่ยงจังลักมาเยี่ยงเนี่ยเฟลเฟลได้หลงงงหลงงงไอ้เจ้าออกในหลงเมื่อดาวสอบง่ายนั่งสมอคุณสมไม่ออกนิดเนี่ยเป็นเลิศแล้วสมอคุณบ้านสมอคุณลูกอุกนเรศเดินสะพายกำปองแต่ชดเชิงในปฏิกรรมปุจิอดมีตะเพียงมีได้ดิ ประโยชน์บ่อจมวยยมบาดห้องจักรบารมีปีปิชุขมายปีปุกโลกปิจามรถบาสันตอนเทศบาสมอคุณทั้งสมจุมเรียบเรียบบา